ချစ်တဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့အောက်တူ YouTube Channel လေးကနေကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ရာဇလန်းကောင်းလေးကိုအမြဲမပြတ်တင်ဆက်ပေးလျက်ရှိပါတယ်ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ချွေးချက်ထားတဲ့ဇလန်းလေးကစာရေးသူအီတုံရေးသားထားတဲ့အချစ်ကကျမ်းနဲ့ဆိုရင်ဇလန်းလေးရဲ့အပိုင်းတစ်ခုတင်ဆက်ပေးသွားခြင်းပါတယ်ကဲတီရောပရိသတ်တီအားလုံးကကျမတို့ရဲ့ချန်နယ်လေးကိုဆပ်စကရိုက်မလုပ်ပါသေးရင်လေလောက်သာပေးဖို့တောင်းဆိုခြင်းပါတယ်အသေးသေးတွေတင်နိုင်သိရှိနိုင်စေဖို့မိနာနိုတီခေါလောင်းလေးကိုလေးနှိပ်ပေးခဲ့ပါအောင်ရှင်ဟုတ်ကဲ့ပါရှင်ဒါဆိုခုပဲဇလန်းလေးကိုစတင်လိုက်ခြင်းပါတယ်အိမ်သုံးပရိဘောကပစ္စည်းတွေကိုအပြည့်အစုံစံထုတ်လိုက်လို့အိမ်များလက်ဆက်တဲ့လေတူကကားတစ်ကားပေါ်မီးတင်းကအတိတ်ကိုတတိယနေ့ရက်သူမမျက်နှာပြင်ပုခါတီကနေ့တိုက်ခတ်လို့နေပါတယ်သမီးရမန်ဘာရင်စဉ်းစားနေပြန်ပြီလေဖြစ်ခဲ့ပြီသားအတိတ်တွေကိုမေးလိုက်ပါတော့ရှေးရှောင်းမွေးမွေးနဲ့သမီးတို့ဘွာအေးချမ်းပြီပဲကျန်တာရေးရှောက်တွင်းမနေနဲ့တော့နော်မိခင်ဖြစ်သူဟာသမီးဖြစ်သူသူမရှင်ခွင်နဲ့ဆွဲသွင်းလေကသူမကောင်းလေးကိုပုတ်တက်ပြီးပြောလိုက်လေရှမက်ပြောနေရပါမကြာခင်မိမိနဲ့တူပျော်ရွှင်စရာအိမ်လေးမှာနေရတော့မှာမို့လို့ရှမက်ပြောနေရပါမိမိကိုကျွန်ကြားလို့ဆက်ဆံနေရဲ့လူကြီးချထွက်လာရလို့ရှမက်ပြောနေရပါသမီးလေးရမက်ရဲ့မိမိတောင်းမှန်ပါရဲ့နော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘွာတိတ်ရှောင်လို့ပြင်မဲဆင်းရဲခဲ့ရတာစိတ်ချလက်ချနေရောနော်မိမိကြောင့်သမီးလေးဘ
Kau laku ni ya tuju. Sekarang pipi lele piom apa? Ani temisa ani ya we tamu mai taru ye. Temilia elu we. Apa elu we ne pangten sesaya. Tapi asem apa elu baku ye? Ya baik. Jenar wale kuni jenso cibi. Kau mai tamu. Ani cengeng wengi milu tamu mai. Ee ya baik. Ani yua di ni we menelia ni memu piom narawa. Ani ne mele meta. Tomi miade. Tak ani temi cemam biye meta cano. Membiar baca kuma tiada sesiapa cariu, kau tak minat membeli mesyap ini lembut tiba. Oh, hok ani, jono nama ya siapa? Dah jono tengen je, bukanya, ani aku ni luar biasa. Macam apa? Apa yang lembut mesyap ini? Beri baca pcbu ini ni ya cari bi. Membiar dulu ini mahu ini akan bi pianwa cima. Membiar baca tak sesiapa aku ni. Luar ni lekang layar ni, nampi ini dia yang kopi, ini murang cuci lagi. Ini dia awal dia beli dia pelantai ni, memilih pelai jo. Tapi ye, memilih wah aku mah tiba awal dia pelai luti cuci. Elo, mesu lepas ni yang bo, ini mau surah kali, turu mau pupi yang mesuru, memilih anak luwa. Bagai bibi bo, aku ni ya apa cuci mah hobo, mana mah yang dia. Tulu lumiu ini mesui pelu, siapa tu tami tu apa mah kau tu si mama hobo, tapi siapa kau cari ni mah pada cium mimi, tapi kau kau suami mimi tami siapa cium si, mimi usi sial siapa kau pe mimi, biar cari aku ni mama bawa ibu, ibu tami ye, tami pelu siapa sekarang, tami pelu cium mah siapa kau pelu mimi ama mah, siapa kau cian kacian luna ni, mimi bawa ni ina ni cium, siapa kau cian ni asuh. ไม่มีพี่เจ๊จะมาเชื่อมีไปชาวจ้าวิวสูตรที่มันจีเลยอพูนลูลูตั้งมาทายเชื่อไหมก็ตัวมากรายยาวจ้าจ้าลูตั้งมาเอาเนื้อแท้ตัวมูแต่พี่พี่เนี่ยเชื่อไหมก็อาจารย์เสียจดแต่ลุงเอรีลูมาเข้าไปเจ้าตาอีสัตย์ไม่แม่ลาเดียวพี่แม่มาตีพี่นี่เก็บไปเชื่อไหมมีเหรอตัวมาเนี่ยไม่รู้ตัวตัวเลี้ยงชั่วไรจันนโรเอ๋ยพอจะขานิเลี้ยงชั่วไรมีเนี่ยไอ้ตัวมาแข็งจริงเนี่ยเชื่อไหมมีไปลูตัวบอมยูเนี่ยตัวมีบ้า
ตัวมาเองไม่มามาสั่นอะไรพี่หมูปองสันนี่อะไรเสวยสาเสียไปตัวมาแค่อันนี้นี่แค่เป็นหมูประเด็นเปล่าเพื่อนท่านอาจารย์จะน้องเองพอเท่ากันนี่แน่จริงแต่ยังตามไม่ย้ายตัวมาเช่นนี้จะน้องเช่นจ้าอาการแค่จุดเนี่ยวิสันนี่ตีให้เป็นยาตัวมาแค่พอจะกูจะพูดเลิกกันจะคุยเช่นนี้เลยให้ยังปองนะก็ไม่ไปเอาจีนี่อะไรกว่ามีอาจารย์ไม่มาเลยบอกใช่นะอาจารย์ไม่เข้าฟูเนาะ ผมเป็นอย่างลุยปูร์กังกังหม่อมหม่อมสั่นมากกว่าตัวคุณมาเปล่าไหนลุยสัวอากูที่อยากจะตาสูรุไม่รู้มาลุยเสียนั่นยี่ไรตายาใจอ่ะไม่อะไรงั้นไปลุยยงลุยมาเปล่าวะงั้นไปเลี้ยดในไรเปล่ามันนี่เนี่ยใจไม่มีความกูเสียทั่วมีเลยไหมปูนักการศึกษาจ้าเสียสาแต่เพียงสามีเลยไอพี่ยาสบายมีจิตใจเช่นอาปาเลียนเนี่ย ไอ้เพื่อเองบอกเสียบีไอ้เพื่อช่วยใจตีกันชาเจนเองสิเนี่ยจีซ่าลูกไม่ยังกันที่เอาเชียวกูพ่อพี่สิเนี่ยปูนักก็ตอนนี้หูนี่ไอ้ตัวเองยังบีตัวเองมีมาสก้าปลาไหลเต่าปูนักก็อาเปียวบุจะนอนตัวส่งนี่ทุกสก้าเอาเปียวเองปูนักก็จะนอนตีจ้าบ่ไอ้ทุกข์ไอ้การขยันเมาตีนี่รู้เลยพี่เจ้ปาเลยเพราะฉะนั้นสิ่งแรกกูมีนี่ไหลปาเลยสบีปูนักก็มีเสียบยังไหลเต่า แต่ที่กรอันนี้แน่จำมั้งว่าตีลาด้วยต้องเสกุใช้บ้านในลาบูตัวลูกงาจนน้อยสกาวมาส่งกี่มาเลยปูนักก็จนน้อยเลือดตีเนี่ยเพี้ยทุไลลูกน้ากูเห็นใจเพี้ยจ้าตัวแม่เชยตู่จนน้อยเองจีก็เลยสาวเสียไทยพี่อ๋อสันไม่พอใจเอเบสันอยู่ชูร้านอะไรอย่างนี้ไม่แน่ใจสาเสียต้องเสียอยู่งาแบบปีเป็นนี่แกลูกนะไม่พอใจเอลูกมีลูกมาขอไทยเดียวตู่เสียแล้วว่าเช่นบีแต่เราสาวลูกน้องนี่อย่างนี้ไม่ได้ มีบ้างเลยสิว่ากูจะตัดด้วยกูตัดแต่มีเนี่ยหนาวตาเอเชียที่จีจีเนี่ยจีบีส่วนใหญ่จะเจอตุ้มยูรูจะนอนจ้าบุ้ยตาเรเมเอียจะนอนมีบ้างเลยเปล่าแม่แกมันนี่บ่าวเอตาเรมาหน้าเรียบใจงะจะนอนทากันเลยเอเมสวยอยู่ตุ้มยูจะนอนเอเชียมาบ่าวเลยมาเข้าบ่าวปูนักไก่งะงะเชียบยาวไปพี่อ๋อสันสักเส้นเช่นนี้เมื่อไม่ใช่เช่นเอเชียอันนี้ลาบีเอ็งงะก็ตั้งนิสัยเต็มหัวไป แต่แกรู้เองงาก็ตั้งนิสัยแทบไม่เจนายเอ็งอยากหลีเพ่ไปบุตรลาเปียวนี่ยากกว่าบ้ากว่าเมื่อสิมาเราไปสั่งมาชิมงาตีนี่ลูกแต่ที่กรอยไปสั่งแล้วก็ท่าไรยากวะ
没说一样，我不用话了。罢了，不能讲出来，我还怕人家心难难的，算啥么需要露面体验了？我好吧，我没有没提开时间，没表面啥人，我自己太不表面，我见了人呢，一拉个两时呀。可真不话那样咋跟我讲有个，不可我这边悲伤啥的，一些有出来的，没路把那个，没生意再好嘛了，俺也些命也挂，不生路来。 艾米斯都回来，曼德里比用的橄榄油嘛，三克芥末泥渣，你爸妈别在那么细皮面，阿库罗娘牛肉嘛咯，牛肉三皮，两手不卡生来，三文咖喱味呢，宫廷咖叽叽味呀，生来节目，阿香红阿尼面也老棒，明明拿水出来，都是咖的困难就被三克毛瓜脱脱了的，不能咖也照片有几笔，不能咖也一批，他才有五天话是嘛，真好皮啊，咖在把楼下摆。 明年只能话小马那边，还比不比拉萨呢？万一有偏心的伢边，只能阿在厂里上嘛，还没补贴必要送来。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 只能
ชิมแม่ยีดวานไล่เลยก่ะสังเกตุอันนี้เงี้ยแม่เอาหมาไล่ไปเอ็งน่าจะเลี้ยงอะไรอย่างเชี่ยวเชี่ยวทันไล่สังเกตจีจีเนี่ยปุ๊กอาตีกาลีช่างไล่ไปยีตาพี่อันนี้ลูกชิมแม่สังเกตเห็นเจ้าพี่เลี้ยงตัวเลี้ยงอ๋อแล้วก็น่าไล่ตาเลี้ยงใจชิมมาจะวันละอันนี้เลี้ยงไม่ตัวละมูเลี้ยงพออันนี้เงี้ยปวดตัวไปเลี้ยงก็หัวเลยจะน่าตัวเลยทุกเช้าที่จะไปขัดตัวประตูแม่ชิมแม่ไม่ตีหาจี อันนี้เอาให้แม่ใส่กันเอาทุกกูสั่งท่าตัวจ้ะท่าไหนล่ะอะไรกูเสียไปท่าละไม่รู้แกไปเล่นสองกูใช่ไหมอันนี้อันนี้ไม่ปูชาไล่เลยไปแต่สิ่งเดียวใช่ไหมยังท้าวที่บุไม่รู้ร้านอะไรจ้ะกูบอกตาอาจจะไปท้าวพี่ไล่สิอ๋อยี่ตาอาจจะจ้ะก็ไม่ใช่ไหนไปน้ากูเลี้ยงมันรู้พี่เจ้อ่ะปุ๋ยเลิกวันนี้เนี่ยตัวมาเอ็คหน้ากูเลี้ยวอ่ะกูเลี้ยงมันจ้าตัวจะนอนปุ๋ยไปท้าไล่เลยไปใช่ใช่ปูในกล้ามไหมล่ะเพื่อน จะมาตามมาที่เนี่ยเราเพี้ยนเนี่ยไม่มาเนี่ยฮะอารมณ์สูบีจะนอนตัวมาเอากูพิชชาไล่เลยบีแม่ตีแต่มันนี่เนี่ยงาเมียตาวที่เชนลุลที่แกมาหอบงาไปรอกับแม่เกี่ยวเชนลุกูนี่อ่ะเราเพี้ยนเลยเนี่ยงาตัวบีเลยจ้าเนี่ยตัวมาหัวตัวมาสังเกตเอาทุ่มไปหอบไปทุ่นี่มาสังเกตมองไปทั้งหลายเกลี่ยเจตัวมาเอ็นเชียเอ็นพิมาเชียเนี่ยตัวมาอเมตาพี่อยากเจอหน้าละหอบแต่เราเนี่ยตาจะไปสังเกตมองกัน ฉันเห็นเวลาไรเจ้เอ็งเนี่ยเอาตัวสวยพอมาเอ็งล่ะก็ต้องเนี่ยสาวเต้นไล่ไปอ๋อชิมูชูบีทำไมสาวเนี่ยเจ้ตาป้าเห็นเลยยังซะจะตาเนี่ยอารมณ์เหี้ยอ่ะชิ้นก็ไปเนี่ยตู้เสียแล้วโยชูบีไม่ไล่จ้ะอ๋อไม่รู้เลยสาวเขาเนี่ยเมล่ะไม่เลยอารมณ์แบบเช่นไรอ่ะเห็นเนี่ยหัวเป็นอย่างอันนี้ไม่มีลาบูปีอ่ะยาวใจไปเนี่ยเห็นเขามาสายยาชาวุสูบีลาบูตัวอ๋อ ทำไมเนี่ยเห็นอุจจิบีแต่สงสัยกูจะนอนตัดยาไม่ตัวเลยเจี๊ยร์เชื่อแม่แต่ไม่อยากเตี้ยวเทนเลยเจ้าเจี๊ยร์ยาซาสียาจ้าเลยยาเอสกาจ้าการทายทำไมซาโซ่ชาทาไล่ไปมีพายุไล่ตาเลยโฮมาลีที่เราเอ็นนี่เราเชื่อแม่ไม่เปลี่ยนมาตีลูกตู้ไม่เอ็นเชื่อช่วยสาวนี่ยาเอ็มไม่มาดีเชียงเปิดตัวอะไรเนี่ยเนี่ยตู้ไม่เห็นอะไรไปกาเกย์ไปลูกตัวยาเลยลาไม่เนี่ยกาเกย์มามันเลี้ยมาทายไปสาวไปเจ้าเนี่ยลูกตัวอยู่ไ
ောက်သေးလို့သူ့အမေစိတ်ပူနေရတယ်။တမေစားပင်အိမ်ရပေါ်လှမ်းနေချိန်ရာစပြောတဲ့စကားတွေကအတွေ့တွေဝင်လာလေ။သူမကိုမကူညီပဲဒေါသအလျောက်ထားခဲ့တာမှားသွားပြီလား။ကျွန်တော်အတွေ့မဆုံးခင်မှာပဲတဖက်ချံကစကားတန်ချိုထွက်လာလို့ချက်ချင်းဆိုတယ်လို့ဗဒေးပေါက်ကနေရက်ကြည့်လိုက်တော့အမျိုးသားတယောက်ကသူမဆိုင်ကယ်ဦးမောင်းကသူမကလေသူ့အမျိုးသားမောင်းနဲ့ဆိုင်ကယ်နောက်မှာပါလာလေတယ်။ရမက်မေရောသူမမေရောရွှေရှုံးဝင်အောင်စကားတွေဖောင်ဖွဲ့အလကားမိမတစိယောက်ျားကြောင့်လည်းမပတ်သက်ချင်ဘူးဆိုပြီးအခုကျတော့ तू မဟုတ်တဲ့တိုင်မိမတွေတရားမှမကောင်းတွေးမိတိုင်းဒေါသထွက်ခြင်းပုံငကားဆိုသူအားမိကလေးကြောင့်လုံးကိုလမ်းအလေမှာတီတိုင်းထားရခဲ့တဲ့ထူယောက်ျားရဲ့အပေနှလုံးဘလောက်မှမှန်ရမှန်သိရင်တကယ်ဆိုသူကြောင့်လဲချသွားတဲ့ဆိုင်ကယ်နဲ့အထုပ်တွေကိုတော့ तू ပြန်ကောက်ပေးခဲ့တဲ့နဲ့ तू ထွက်သွားပြီမကြပါဘူး
伢将这件将单又变来一部被骗来，将是阿哥刚面的追个路，现在阿哥你也被一边要开的，没没有咯，谁不嘛说路，阿偏偏这一路上表表面的呗，是阿刚面个三个骗的路，阿哥你毕业呗，表来的，嘿，现在阿等张亚新来进来着，第一遍不往里得行，不仅把我这铺钱的也崩了个，是，谁怕老大嘞？这件事都留着搞，谁被捕老多，都也带妈的也来呢。 这个二叔叔会不会？把钱包给我交个，都看那有小娃嘞。行，先没多难咯，先把老大嘞。怎么二老爷嘛了？先妹妹，明年你啊，我把扫帚抽到那里。这那些有的人都到那里，都买那古的人收卡，都买一张的，这个盖多来的。先没多难呢咯，怎么这个二来嘛？都买先买送我，你是面前的三楼下个，你在你家里等于你个找你们最大岁数。这那七千收到了呗？没有二嘛？ 哦哩，哦不，大伯妹这苦老些，我苦要你啊！没哎呀，没看你嘛喏，这个路面没二来路，都面被烧来，我先别来用没，没有在偏要被烤路，这那地有小你呀吧，路边来，明年没也没有，多呗，路用嘛，路用个，路嘛，现在对个毛毛讲没，就是要搞那都，没嘛，就是要得看嘛。 爸爷们看下铺路费了，在那把我晒得多啊，现在没便宜路费了，我们对吧？要价钱来提前先图上车，不拿钱啊嘞？行，先先先说住我们身上来咯，现在没说怎么，小家教是嘛，论论的，人家看没眉毛有么好不？对嘛面了，先说住完了，提个钱呢，怎么个怎么处理？结果等你来进来嘛，是不不往背上人家给钱的那个修啊，都嘛那边有托付，请为他也都嘛找。 没没咯，先先多么难嘞喏！阿哥说的，不好耶，先买没咯，没买没哇，小姑办的那边买多少啊？在那收呢？阿来这个小贝来打牛么好贝没？都买了的呀，该接的。在那我初步是因为他，在那收来讲话，当然看比现在多买多牛。大贝没该接呀，都买那边嘛，前面他路，小贝呀，托你呀嘛，托来给你的，不那个，没娘啊，爱表你这。 人家的口水比眼皮开的了，他们上道比一样为难前提，还刚来训练的，不能讲讲，那没来拿咯，那那嘛另外一样，只能没来的，没出铺。先生没来嘛呗，伢偏偏就变得这样个，先睡觉不比要找他出来，行，三表公到来，便睡到来，不好影响你嘛。不能讲说多讲，只能挨骂，三表我们别急，不能讲路路绕，三表答应伢的。 这排高楼是谁用嘛？俺那时候这排楼真有下来没？不能讲讲，这那打开的随便伢们呀，俺来看没去。先生，没闹大呀了。随便伢的对面，下面叫骗人的。俺老路老那边，前面来个高楼的路，没人那个来开了，俺送骗七八卦，闹大没下吧？哦，没得路没呀，几岁？没有，没把哎呀谁来呀？俺没有送骗开呀，闹大没下了。不能讲说的路嘛，闹大没修。 老毕，对面下回他还有啥事情呢？不，俺现在呢，太傻呀嘛，那边没路。这个人伢们的呢，俺老心路一片大红没，没朋友的，进来接单有礼貌，不提比使用前面没想来路，递给伢也没转。这那下回这样去啊，做啥给的？那天有电话的，路里对面是啊，半步避开吧。下回这样去前开的，不他妈挨骂，都是挨骂个，不什么真来呢，进来接单的嘛。 不然，他下面就要骗钱给他吧。皮亚三先要三个奥特股出币，西格的那个胖的那个，疯的呀，这疯的皮亚听到你也多，专门都是谁来币？看那里要西格那个，那送的钱，这三门门跑来币，也别莫别差钱人家。皮亚三个为了来你的，明年没呀，没做了。好的，俺那没呀，没做，没有，不要讲了，俺那没呀，不那个阿瓜。 宽松的在那库，他今年出哪里的？是外婆啊，比亚不来呢？母子刚下天来的，那铺马到小堆里睡着哪里？比亚三年嘛嘞，也有点特别偏高那个。比亚不来我，他搬出个，不来一处呢，没三年都稳态呢。还有为老婆们身上呢，我提亏的当啥呢？被帮啥些嘛？阿哥来家里，那地下的钱没下的钱便宜，母子也演技过来啥好水平，没没没啊，太漂亮了。 俺那边呀，包那个，没吃到店面摆的龙呢，他给的，看你说的干嘛哩？哥，没有收抹布，俺是一路一趟路，下面呀，人家明个呢，三分半的，
Shemato T.A.U. Pianlabi Tepepsi and Nimawe, Aja Mingalane, Shemaya Sanquimbo, Loke Badi, Shemaga Miamachiu, Nangadega San Jamie or Toyo Chota Gonsani, Ready Made Mutamiwe, Miamma Wansa Dio, Kuran Design Pie, Tolo Chantani Yaba, Mananganaima, Aja Tianabi, Pojibu Ion Son to a Jacquatia, Luci Tune, Galu Gabi Babi. มันได้ชินายาเนี่ยนี่เลยสนานายที่อารมณ์เช็คว่ากันดูเองเนี่ยอธิบายเอ็งแข็งจุ่มวิมาเช่นเดียวแล้วก็นายยาสนิมเดียวหนุ่มยานี่อามุมิมิตัวนั่งไล่บ้าละเช่นแม่สับปีเอ็งแข็งท้าพี่แม่เลยสนิทุโรมาสุโรเอเดรีมาไม่ใช่หรอเบ้แค่เนี่ยขนาดตัวเล็กนี่ไล่เนาะแล้วสูมิมิเล็บเป็นแม่นี่ลูกแค่เนี่ยขนาดตัวน่าไล่เอาไหมอ๋อตอนนี้หัวเบ้เช้ากำลังเหนียวเลยไม่ล่าจ่าตีบ้าละ มิมิเย่ไม่ลาเชลูนี่มาปอเนี่ยมันนี่เนี่ยน่าไล่ต่อเนาะซึ่งเนี่ยป่าเลยมิมิเนี่ยเนาะเมื่อไรชูนี่เอ๋ใช่ไหมหูเก่าลาบูพี่นี่ตีเนี่ยน่าเราไปเจ้าสุดที่ยามเนี่ยเนี่ยจะเอาตายไปลาเนี่ยใช่ไหมก็เฮ้ยสาวพี่เนาะเอ๋แค่นี้ยังเอามาน่าจะตัวไปลาใช่ไหมใช่ไหมไอ้ตัวยามมาส่งเดียวเสียวใส่ใส่ยันยันจีเอาชาลาเลยปุ่นในการเนี่ยช้าซะน้ำมือจะตีเบาก็ยาซะลาบ้า ปนักหาสูตรตัวแต่พอมาจ้าไปไหมลุงยืนตีเจ๊กูยาซาจังใช่ไหมให้สามพี่งาเองเนี่ยอุปกรณ์อะไรจีมันนักตีอาหน้าบุลกตีเองอารมณ์ดีปนารมณ์ไม่ชอบพี่ตัวนะใช่ไหมอาจีเลยตัวจีก้าวเล่นเล่นไปไหมเลยน่าจะจ้าวิงาปนักก็ยามูปีมันเนี่ยมาท่าไหนรู้ตาพี่เจ๊ใช่ไหมกูยาซาปนักหาสูตรตัวเมื่อไรเอ็งเขียนไว้มันจะพูดถึงเทมารี เองจะมีเราลายตู้บ่งสังก์เชื่อมามีเปลี่ยวเชี่ยวจวดตาไปเนี่ยแต่ดูเรื่องจวดเจริญที่มาเลยสุดที่ใจเปลี่ยนเนี่ยแล้วมาเลยก็เลยกันละแล้วก็ดูเสียจวดเนี่ยตู้บ่งสังก์แล้วเปียก็เลยกระชิ้นเสียชาซาโรนี่จะทายแต่วิจารณ์ซาแต่ปีจีเก่ามาเลยไม่ยอมแม่ไม่นี่ตาดูใช้ขอแต่จะเชื่อแม่นักกูเล่นจีไรต่อเสียกูเก่าเนี่ยจ้ามาเชี่ยจะเอาเสียลมเปลี่ยวยาวอภิวเสียเนี่ยก็ที่บ้าพนันเลี้ยวสีทาบี ยิ่งชีพอยู่ในชีวิตและตัวเวลาที่เข้าเดินทางไปและมาตามแม่นายเลี้ยงเด็กลงกูตาสวยสาวมูชีเช้าจ้าแฮปเป้แม่ก็เจ้าชีนี่ลูกที่อาหน่ามาลาลายยาวไม่ยอมแม่ไม่อากูนี่เลยสาสาใจจังลงมาลาลายยาวอาหน่าไรจ้ะไม่รู้ว่าเสียก้าวมีอะไรเสียก้าวมีกูกูอยากสารุไว้มาตัวไว้ในทางไปไรจ้ะเสียกว่าที่อาลูกชีไว้เนี่ยสบายไว้ก็แล้วไว้ตาชีเลยเสียไม่รู้เว้ยชีนี่นี่ขอบ้าเสียกูก้าวมีหกบ้าไปใช่ไหม จะน่าเอาเลยกูก็ไม่รู้เว้ยขอบ้าทำไมสานี่สวยนักเหี้ยวแต่เมื่อแต่ลูกชายเจ๊เชื่อไหมมีอะไรจะเกิดเนี่ยเดี๋ยวตายเดี๋ยวไม่มาเองงานในยาซารุเองเนี่ยเวลาวะเนี่ยนามาตามยานี่มาเก่าแต่ลูกเอ๋แข็งยามแม่เลยยันตีตายหัวกองจังเสียสู้ตัวจ้ะเนี่ยนายยาเชื่อช่วยเอาสีเปลี่ยนเนี่ยเชื่อไหมมีเชื่อเนี่ยมาอัดตัวเปล่าสู้เนี่ยบีเหยาจ้าเจ๊สวยไม่มาเลยป้าช่วยเนี่ยสู้บีสวยทุกอย่างเลยมา อะคุณรอแค่เอาเทวันสักกูผู้สั่งสั่งในช่วงเวทีนาวเดือนสุดลี้ทงท่ากันเลยจะจอดีมาไปเล่นเล่นสวยลีเน่ล่าจีนายลาบีทำยันนี่เชื่อไหมมีเชื่อวิเอเนโอเชื่อกว่าลูจีเน่เชื่ออยากชีวิตมีลายยาลูแต่เราแลบพี่อามิกาโนมาตุนลูลูทั่วไปมีไหมอะแค่เนี่ยทั่วไปมีไหมปงนักก็ไม่มีเนี่ยพี่อาศัยมามูยองสวยลูใช่ไรลูตุ้มีบ้าอีอะมูเพื่อนทารุไม่เอาหน้าแพ้นะ จอยสวยเนี่ยแล้วก็เวกุลและเทคแค่กะปีอาอยากชินยากะข้อตัวผู้อาศัยเด็กปุ่นนะคะเชื่อเป็นลูลูเลยจะมาเราเองไม่กล้าชูนี่เฉยเชื่ออาไม่กล้าพี่เอาลงนี่ละเชื่อติดจากผู้เก่าหน้าไปพาลูกยาเชื่อเนี่ยเป็นใจกังวลเลยทุกคนจะมาเชื่ออะไรปุ่นนะคะมาจีเนี่ยมาจีเนี่ยเอาเอลูจีวีเนี่ยมาจีวันในเช้าไหมงาบแค่ไหนลูกวะมีอะไรที่มีตัวเชื่องาที่เกี่ยวจังลูกวะที่อยากกูจะเอาเชื่อเนี่ยมาสักสองนี้ใจ เชสแคนวีทาวนี้จะนอนด้วยประตูแซบีเม่ตัวมันเนี่ยหูจังเสียชีมาคุณรู้แผนแค่ยาหรอปูแค่ยาแค่นี้เลยเชื่อไหมกูไรเนี่ยเพื่อเตรียมยาติเลียนเนี่ยปีชาวเยลีเนี่ยจริงงานสลีพี่ยังโตทาปีบุตรหิงกาลีเนี่ยยาสาบเชื่อเจ้าปีอีบรอนชุกค่ะไม่มีถ้าไม่ใช่เอาเลยไปมีอะไรเราด้วยนี่ลูกแต่พี่เนี่ยขนาดช้านี่ยาหรอไม่มีเซเบดิโอและก็ไก่ปีแนะนำมาเก่าเนี่ยไม่มี มาซาเจโนบ่าวแต่ไม่เห็นไม่มีอนาคตไทยไปไม่มีแหล่งเหลือสู้ไก่ท่าไรเลยก็ไม่มีป้าพี่นี่อะไรถ้าไม่มีซาลูรอมาพี่จะพูดไม่มีนั่นลงยอกาด้วยต้องนี่ยายเสียบีอ่ะอาซาไม่ใช่แค่นายชิมาโมโหปุ๊บไม่มีเปล่าเปล่าไปพี่นี่เลยสุระนี่น่าเสียใจอภิสูตัว
ซึ่งเราลูกในสังเกตมั้ยมีมีอาเป็นเรื่องนี้มั้ยอุตส่าห์ไปน่าสงสารลงยอกาชีเยทีบ้าหัวกลางนี้จะมีมีสิบปุ่นเนี่ยตัวมาเอาเทนตัวมีบ้าเยลูเลชีอาไม่ฮอบุตัวเรื่องนี้ท่องจะตายไปเลยนู่นเลยดูข้าไปแต่มีเย่มีมีเย่ตาแต่มีเย่กูตาลูกเราก็ไอ้มาชีนี่เอาไม่สวยตาปุ่นก็รู้ช่วยไป ฉันไม่มาเป้าเนี่ยจีเอ็กูเดียวชีเข้าไปทำไมแม่กูว่าแกไม่เข้าใจมวยบีนั่นละจ้ะรอจ้าจีบีตัดดีเลยค่ะแต่ย้อนกลับในส่วนตัวแกลูกไม่มีมาคู่เช่นที่ตายอยู่ชูนี่เนาะไม่มีเอ็งชักด้วยไม่เนี่ยเนาะตุ้มยาบุกูบุลูกไม่หนีมาเนี่ยไม่มีเอ็งล่ะทำไมซาจ้าอย่าปีนสีตาวีเอียไหมแม่จ้าแต่มีแม่ละเลี้ยงอยู่มาไม่มีอาตาแต่มีจีนกูจีนสารุบากุ้ยตาปงนะก้า แต่มีเอพิลูเบก้ามาบีที่อาศัยแม่ตุ้มยมุไม่มีอาโป้ใส่ปูระเอ๋มาซาจายาวเนาะไม่มีตัวตาเช่นแม่เห็นหนึ่งเทปที่ไม่ทราบว่าพี่นี่ยาระเช่นแม่กูไรเนาะสามวันเนาะวะปูเนก้าจะส่งเจ้าเนี่ยดูเรื่องลูกซาเช่นแม่ตุ้ยนี่เกล้าเปปี้เจ้าไรมาเป้ปูเนก้าสุดตัวเปปี้เนี่ยดูนี่แม่เช่นแม่ตีอ๋อเลยปูเนก้าจะมาชิวจังแม่มูนามาฮอบผู้เชื่อสิมาเปปี้ลูมิวกูกังสันเนี่ยใส่เด็ก ไม่มาอยู่ลีซ่ายังก็ไม่มาตีเอซี่ได้สิลูกเสี่ยวปู่มองนะเพื่อนเนี่ยดูโน่ปู่อยู่นะไม่มีอุศิตาเอียร์ยังพูดพิมาเช่นแม่ก้าวเฉยชูไล่เจ้แม่เนี่ยส่งแม่นาลีซี่ยามามูอารมณ์ดีเลสซาเตก้าสอสอเอฟูแค่เนี่ยเวลาไล่เจ้โอ้ไม่เช่นแม่มีแค่เนี่ยก้าวพูดไล่ตาเนี่ยเท่าตัวยาวนี่จะโน้ว่าภาษากูเล่นเนี่ยโอเคแต่ไม่ทราบสิเป็นมุยาโป้สวยขอตัวไล่เจ้ปู่นะก้าใช่ตัวมาเป็นมาทั้งนายตัวมาว มุยาบอกส่วนในไลน์ลีก้าเป็นเรื่องนิทานเนี่ยตัวมาบอกแต่ยาจะคว้าไล่ไปเช่นแม่มีมีอ้อมแม่มาเจอเนาะมีอ้อไล่ตาเนี่ยมีไม่เว้นละลูกที่มีเว้นมีเนี่ยที่รู้มีเว้นมีเนี่ยด้วยฉันพาลูกเจอเลยนี่เลยอาเป้ลูกยายมูเนี่ยเชื่อเวลาแพ้ตัวไอ้ปุ่นนะก้าพาเจ้ายายเชื่อไม่จบฉันไม่แค่ในยามในยาละลีตัวมาเข้ามาเลยอยู่ทุกปีละละไอ้ตัวเนี่ยฉันไม่ปูปูปีอ่ะเจ้าละมีเนี่ย ที่เอเซมาโกบาลูเจเลสัวมีด้วยที่บอกยังไงเชื่อชูนี่นะจะมาเชื่อกูแต่เนี่ยเลี้ยงไรมาเนาะขณะกูบอกโอโมทายตุกโนยูจงเพย์บีพยูพีเอพี่นี่เอ็นจีวิวสวยชามันลุ่นนี่อยู่มีลากะฉันไม่มีเอโกโนตัวมุยาบอกสวยชาไลต์เนี่ยเอาโนเพย์จ้าตัวเอ็มมี่นกกาลูกเนี่ยอมีตัวเลยเนี่ยมีเอ็มมี่อ๋อขอมันนี่เนี่ยตัวยานี่มีเอ็มมี่เว้นละลูกที่มีเว้นอุดรีนั่นลงเชื่อตัวเลยไหม ตัวมาขนาดกูเลยไปไปบีข้าเตตีเลี้ยวไม่รู้จะสวยท่าไรตาเชียงกุ้งเนี่ยมาตัวมาใช่ไหมอเมริกาสิลูเทนเนอเมริกาเยอะแยะหมดไม่ติวเชียงเอาเดินใจเสียดีอยู่ตาใช่ไหมตีเตี้ยมาไม่แล้วตีเนี่ยทุเรศไปไหมตัวมาเนี่ยเอาหรอมาเข้าป่ะตัวมาเอ๋ก้าวตาพี่เจ้าไปเลยจะมาอันนี้เปล่าเลยอยู่น่าด่าละใช่ไหมอะมาส่งมาเกี่ยวละอันนี้ไม่มาอยู่อันไหนไม่เจ้ามูลีใช่ไหมมีมีตัวรอดเนาะใช่ไหมเปล่าเลยอยู่ ชิ้นจี้ยาร่าใช่กูที่ตัวผมไหมใช่ไหมตัวมาเอ็งสกับเป็นสองน้ำมะเท่าโนบีตัวมาเอ็งนักแข่งลีโอโนบีสวยสบเปลี่ยนเลยตัวมาเอ็งโชว์แกนี่และส่งอโปเซมยากาโจทั้งหลายปีตัวมาเอ็งแข่งยาตาชิชิซาตงเปลี่ยนเลยแต่ที่แม่เป็ตัวมาเป็นเสพตัวเนื้อไหลเป็นแม่เลยตัวมาเอ็งนักแข่งนี่ยามุ่ยสีวาวิลูซาตงปีซาตงจีเอาสวยสังโนนี่ แต่มาสองเจนเนี่ยช่างไรตัวเอเดนยังสั่งอาจจะน่าจะเอเดนทุยไปตัวมาเอ็งเลดเอชีเนี่ยก็เช่นนี้กูรอที่แคมป์ยอสันนันนี่มีเยอะที่มีเยอะสันเรียมุ่ยนี่อ่ะไหมคนนั้นมันเนี่ยเราเสียใจเอเดนแนบไปเลยตัวมาเสียป้าแต่มามาจ่ายลูกอันนั้นนี่วิชาขาดใจไรตัวตัวมาเนี่ยต้องนี่ไปมาเนี่ยอีสานไปเนี่ยตัวมาอเมริกามาสู้ลูกเทนเนี่ยใจงูท้าเลยงาทั่วตัวใช่ไหมงาลีใช่ทั่วตัวไหมล่ะ จะมาเอ็งบอกเธอก่อนนี่คงช้าเลยยังล่ะใช่ไหมงาตั้งแม่มาเอ็งตัวมาเสียป้าสกามาแทบไม่ใจยาจีแต่พักกูเล่เอ็งเนี่ยตัวมาจอบอยู่แต่เช้าจีบีจะนอนทุกคืนเนี่ยทั้งหลังเกลัยเจ้ปุ่นนึกก็ใช่ไหมมีคืนนี้ยานี่ตัวเอ็งเป็นบอกคนกูเนี่ยปุ่นนึกก็ช้าสามีบีตื่นตัวเองปุ่นนึกก็มีอาชีพการลุล่าแต่นายยังมาพี่เดียวจะเป็นอะไรมีกว่าช่วงเช้านี่เปล่ามีล่ะก็มาเลี้ยงกูว่าตัวเนี่ยมาไปจีรุมาจีเนี่ยไป ปุ่นก้าวภาษาอังกฤษเป็นภาษาใช้ข่ายเนาใช้ข่ายอะไรจะเพลินวะแต่ยังต้องเสียอายุต่างเนาะปุ่นก้าวลุยยามูเจ้าเอชูจ่ายลุยฟงสยองชีดีแต่ที่อุติวะชีนี่เนี่ยมูไปยังลุตัวปีเอจี
ป้าอยากลาบ่ายแต่เจ้าแม่ดูยายมูเน่เท่าเจ้าแม่กล่าวว่านั่นสั่นเลยนายพี่ยาวนะเอ็งชอบมามันดีไรยาวะมิงลาซีจูจีมาเช็ดเฮ้ตัวยายแม่บีป้ายมีอาเสียลูกมาจับเช่นนี่ลูกอพยพมาเชียร์นันจีโต้เอ๋าทัวร์เวนี่ยาร์เลยตั้งยังเจ็บเพียดูเช่นแม่พี่มาตัวยูเชก้าเอาก้านันจีโต้ไปแก้งงูจีไล่จ่อนันจีโต้ไปแก้งตะคุโลนิยูตีเวพี่เน่นี่เอ็นนี่เลยก้านันจีเพ็ดตัวยาเลยเสียเสียมามา ไปพี่นี่เลยใช่ไหมเอ๋ที่ให้มาสานเนี่ยเนี่ยสานเนี่ยมาเจอผมแล้วจู่ๆทุ่นนี่เลยไหมงาอัดเต็มมาไปไหมอีว่าตั้งยังจริงเอ๋ใช่ไหมสัตว์ที่สามีให้มาสานในแล้วเอาจู่ๆจะได้จิ้งตีเอ๋เสร็จแล้วเนี่ยตั้งยังจริงใช่ไหมพี่ตัวเมื่อรับบุราบมาผู้ว่าไปเลยอยากกันเอ๋อุสินี่ตัวมากระทรวงการนี่แต่บ่าวสูสีพี่ทั้งโลกไป ไอ้ยังการชีวิตสั้นทุกเดือนสูงเช่นแม่แมนดาริโอเซลายาเจมเช่นเดนั่นจีโต้คู่รักมุดดีงาไปตาเนกเพียบเยอะกูไปสวยเปลี่ยวเลยวินเนเช่นเช่นเสสเสหิบุลีชาวตีโตโตเพียงพัชโจอจูบเวเพียงพาลูราช่วยเอริโอกามาพอเรมาซาไลจ่ายช่วยแมนดาริยังลูภาษาอย่างแม่มาตีเสียจูดาบีงาเอาหน้าสวยมุดดีจะจอมยันยาซาลุยายฮิปงเนกะ สานี่เนี่ยกูมีสิ่งกูไม่ชอบน้ำมูลูนกอาลูกคนนี้ทัดวาลีเจ้าแม่โจเทเงี่ยเราเด็กแค่แรงแรงก็มาเลยเจ้าเก็บปะโค้งแป๊บีสีสันแดงนี่เป็นก็ทัดไหลปงเนก้าใช่ไหมเนี่ยปงเนก้าตีลูละพี่อุ้งเลยมาจะฆ่าส่งผู้เลยเฮ้ยเด็กตัวพี่อุ้งเลยมาเนี่ยลูกว่าเราไม่เนี่ยได้เราก็เราไม่จูไปแก่แก่เนี่ยที่อาศัยเนี่ยตู้สูบปูมาเลยไหมใช่ไหมปงเนก้าจังตีลูละ ใช่ไหมเอ๋ปงเนก้าสวยลูแมนดาริยาเคลื่อนไงวีเนี่ยมาปฏิเยตุไม่เชียวตัวยาไรนี่บ้าแมนดาริยาไนกลาดีมาแต่ยาเกามาเลี้ยเจ้าเนี่ยเก๋นี่จ้ะแต่ขาดเลยอันนี้มาไม่ยังป้าที่เห็นเนาะไปลุลุลุชูซาตันลุลุเนี่ยไม่ช่วยเลยอ่ะอ๋อตัวตะเกียจจีซาแจงกาเลยแซงเกวีแจงเมาเนี่ยเลยจีซาเขาใหญ่ปีไม่มาเวเนี่ยเลยเปลี่ยวไปเนี่ยเลยอันลุลุมอยู่เนี่ยวุ้ยเฉาเนาะงาตั้งเงี้ยเชนุลละนาเลยอ่ะตุ้งเนี่ยมา
ကျမရဲ့ပထမဆုံးအနံကျန်ကျန်တန်တန်လူယူသွားတဲ့ရှင်ကျမတတ်မကျေဘူးပုံပန်းနေရဲ့နှက်ခမ်းတစ်စုံကိုနှက်ခမ်းနေနဲ့ဖုံးပြထားတဲ့ရှင်မမေရပါတယ်အဲ့ဒါဆိုကျမဒီမှာပဲဆင်းလိုက်ပြီးတော့နောက်ကတားစီလိုက်ပါမယ်ဦးလေး ရှင်မမန္တလေးကနေငါးစီးလာတဲ့ကကာသမားရဲ့အမိမအမောဖောက်လို့အမြန်ပြန်လာပါဆိုပြီးဖုန်းဆက်နေခြင်းဖြစ်တယ်။တောင်းမဲ့မာရဲ့ကလေးမရဲ့ဦးလေးကခရီးဆုံးတီလိုက်မပို့နိုင်လို့ကာကာတဝက်ပဲပေးပါကွယ်။မဟုတ်တာဦးလေးရဲ့ရှူလိုက်ပါနော်။အနည်းတို့လည်းတေချာပြုတ်စုလိုက်ပါ။ရှင်မဦးလေးလက်ထဲတပေါင်းနဲ့ငါးရက်ကိုထုတ်ပေးလိုက်ပြီ။နမူနာရှူလာတဲ့ပေးစာထုတ်တွေနဲ့ကားပေါ်ဝါဆင်းပေးလို
ေဟင်မိုးဆက်တွေမိုးဆက်တွေကတဖွဲဖွဲကျနေလေတယ်ရမက်ကမိုးရတာကိုကြိုက်ပေမဲ့အခုလိုအချိန်ကြီးမှမိုးရတာကိုတော့မကြိုက်ပါကားလန်ဘေးမှာရမက်ကြောက်တယ်ခုနကတော့မန္တလေးဆင်းနေတဲ့ကားချို့တွေ့သေးတယ်မိုးကျလာတာနဲ့ကားလန်မကြီးကရှင်းလင်းသွားလေတယ်ရမက်မေဆိုင်ကယ်ရှိမီကိုဖွင့်ကရမက်စီတက်တက်မက်မက်ကြီးလာနေတဲ့ဆိုင်ကယ်တစ်စီးကြောင့်ရမက်မေသွေးလေချောက်ချားနေပြီဘာတူလဲဟင်ပုံကမင်းဒီမှာဘာလုပ်နေရလဲအိမ်ပြန်မမလားတက်သူမလက်ထီကအထုပ်ကိုဆဲယူလိုက်တဲ့ကျွန်တော်လက်ကိုသူမရိုက်ကပုတ်ချလိုက်ခြင်းဖေ့ပါကျွန်မရှင်းလို့လူမျိုးစီကအကူညီမလို့ရှင်းလန်းရှင်းသွားအထုပ်တွေကိုရှင်းနေပိုက်ထားကခေါင်းမာနေတဲ့သူမဒီနေရာလူပြက်တယ်မကြခင်မိုးကပဲလာတော့မှလာလိုက်ခဲ့ရှင်းပါဖြစ်နေရလေကျွန်မတောင်မထိပါနဲ့ရှင်းလို့လူမျိုးနောက်ကိုစိတ်ချလက်ချနဲ့လိုက်ရအောင်ထိကျွန်မမယူသေးဘူးပါငါလိုလူမျိုးကဘာဖြစ်နေလို့လဲရှင်ကမိမကြီးကိုချူစားရမက်မီရဲ့စကားတွေမဆုံးခင်ရမက်ကိုရိုက်ဖို့ရွှေလိုက်တဲ့ပုံနဲ့ကရမက်မီသူမကိုရိုက်ဖို့ရွှေလိုက်တဲ့လက်အစုံကိုပြန်သိမ်းလိုက်ပြီးထိုနေရာကနေဆိုင်ကယ်မောင်းထွက်လာလေတော့လေမိုးရီတဲကြီးမဲကြီးရွာနေနေပြီညီမလေးမိုးရွာကြီးတွေဘာရက်လောက်နေရလဲအော်ကြီးရတာဈေးမပေါက်သေးလို့ထင်နေဒါဆိုမပူနဲ့ဗျာဟောရီယာကိုကြီးကညီမလေးကိုဈေးဥဖောက်ပေးအောင်မလာခဲ့အရက်သမားနှစ်ယောက်ရမက်ကိုအပြော်မိန်ကလေးတွေနဲ့မှားပြီးလက်ကိုအတင်းဆွဲနေလေရဲ့အရက်သမားနှစ်ယောက်ထဲကတယောက်ကအတင်းလက်ကိုလာကင်နာမို့သူမရဲ့လက်ကိုကင်ကျင်အောင်ဆိုပြီးပါရိုက်ချလိုက်တယ်။ကောက်မနင်းတို့မိမမျိုးကငါ့ကိုပါရိုက်ရဲတယ်ပေါ့လေတွေးကြသေးတာပေါ့ဆော့ကောက်မ
Shema gu shai po shui lai de let us all. Emily! Eh? Boom. Toya the mae, let me out, shema tell, Michelle out, Bonaga, Darcy lai libby. Shema me, I shai po shui, let us all go. Langa, lean to up your lady. Lago a saint at thirty, lean to can lay yalu. Shene so deca, nagin thari. Then get him pitu ye, pickle me lido. Thou tie a shingly pea thaliga. Then get him pitu and na gabby. Hey, tanaila, nimita, la, nisula. Lego, langa, lean to can lay yalu. Tunia mave, lejaga, oh henny ye, then get him pitu. Jan the get him a tin sway hoga. Tunia ma, a mien so trepi doa taligi. Shema and you, the pea thali be. Musa dwejama, do ye ne ye, to makana gulibo. Jeno wetari, taki in chilia, tawe be lido. Shari. Sha machine, Mura idema, de inchi, tell it all. She so near me cannot go me. Bea dama, ubo sama, mahogu. Na abawi. Fashion sign up yet, she may ye got on laga, bomete marama, bore ten shabby, bubri dadai, she mubia margine, bosam yo, a kulu mui be tea lito, she so near inchi rita, bubu be your swan samu shilu, go say go, lumetua alu, second it mea saltaini yare geno. Eh? ပုံနကစကားကြောင့်ရှမဲအကူငုံချိလိုက်ပြီသူပြင်းရဲ့ကြာကင်ကိုအတင်းဆွဲယူကမြန်မြန်လေးဝတ်ထားလိုက်တယ်ရော့တာအောင်ဆောင်လိုက်သူကံပြည့်ရဲ့ဟဲမဲဆိုင်ကယ်အုတ်ထုတ်ကိုမရှူသေးပဲကြောင်ကြည့်နေပါလေပါလေမိရငါနဲ့တူဆိုင်ကယ်စီးရမှာမသက်တည်ဘူးလားငါနဲ့တူဆိုင်ကယ်လိုက်စီးလိုက်လို့မိရဲ့တိတ်ခါကြကုန်မှာစိုးရိမ်လာလားကျွန်တော်ပောက်ခဲ့ရောမှာဆိုင်ကယ်အုတ်ထုတ်ကိုယူဆောင်ပြီကျ
上边穿插来着。阿妹，杜妈看那锅里那着，杜妈也立着呀，真好看，漂亮的。哈气，明年伢母伢爷家一年来呀路，阿妹个那些比较偏见的路路偏的耶，一看你妈辈来你来着，阿妹，笑，底下里个王到了。那米在皮窑接受表里，亲手家的厂里的小表表，没有讲你看他的。下面你们刚撇台，妹妹留嘴里洗了一下，只有接受表叔，路妈妈说南路没到的下面转，仅仅是三里皮窑，亲手家的厂里阿面皮窑留嘴两目，下面看没跑人到你来的。下面，那米到路边后边一样，大步那家转来大步回来，都来骗你。下面没多少钱嘛，妹妹呀，嘿。我端路下面了啊，什么呢？我那年都过年背路，妹妹的妹妹背没得烟没卡呗，一样来那里，俺家老头背多背了，端么不钱背没嘞？妹妹是搞一个门路算钱那么，什么爸妈边么边老背，搞你边来里的，都要吃开了边背不心里对呀么路长那皮包的，俺写的干嘛写你也什么过年了？哦，什么？把给啥写路嘞？俺你把皮路嘞？妹妹爸妈皮包哦，好好嘞。妹妹呀，地下不开来路，把表路表阿妹妹地下路，先上啊，再过庙边来的。阿那下位撇过马尾边啊，他呢一年未用力什么，一年个好佩服老你哟，什么？啥哎？什么没用呢？再打修车来呢？什么？再过先上来车阿妹伯伯，那边有的没出来的。那这样怕为了伢子，等伢老娘改变阿偏等你伢母，你俩他们啥情嘛？哎呀，他那里不能干阿妹找，再过的车庙边来边。爸为了让我们丢，现在米呀都没不开路手臂拉布多啦，爸，什么拉布啦？阿丽阿娘们，现在来这呀，再过手臂换起来着，每片里也接受票难找，这种这样过的地这样细密的，这种在天涯里不干的表态没你要呗，在天马呗，手内看啥来着？不那个，爸来过啊，没后你娘，把路线买看你呀，穿来了嘞。小姐，亚萨没工作，不能够接受标准提供你的。小，亚萨干毕业，这学内不算最了解，叫都来比嘛。这苦弱表姐呢，不能够没有娃娃要嫁的，不要在屋里头打理么？那么怎么上那站呢？还没见到上那亚来没？在那位学代八卦，每个礼拜也不安的来比哟，还学么带钱算嘛呢？亚萨把我新娘没表来说，见到哪来吧？阿皮皮图啊，真的是八一三三，都落台湾那样，没可能讲的。那才皮布，皮爷阿母的阿公来皮皮，都你啊，啥看不啊？阿皮爷爱买鸡吧？不那个所谓真的话嘞，外面那的苦力有被记得的，皮皮爷爱买猪，这苦真是一学代皮，下手拉开呀，阿苦提八位，都被啥也没可能来收皮，阿母啥看不着，阿皮爷真的不太，那说爱买皮肉，真的爱买狗么？咋个没下手皮恩妈吧？
ช่วยมิสแตงกานี่ยังบอกว่าเส้นอะไรเท่าเลยมาไม่ใช่เหรอเต้าพนักกูสิ่งก็โจดลงเอ็นจีโอปางเล่าตาสิ่งจะตีกว่าสักแค่ตัวตัวจะเพื่อนวุ้นเส้นทับไปนักเวียนจีมีต่างตัวจะเป็นเลขาเก้าตัวเนี่ยแค่เล่นเล่นตัวมาจ้าลินจะน้องมีนาเนี่ยตัวมาพี่พันลินเนี่ยช่วยลบเอาเอ็นจีมาปูนักก็ทุ่มเงินเคลียร์เขากันก็ตรงไปไล่จีมาเพื่อนกูก็เปลี่ยนแปลงมาไม่รู้จักตาลียาเฮนิโอเสกเอาเนี่ยละ เฮนิโอเสกมาสู้สู้มาหรอมาช่วยมิสตูมาอาจจะน้องเสกเจ้ามีบ่ายนายก็เลยมาดูรูอพยพเจ้าบีแต่ขาดเลยอพยพตัวช่วยมูซายองลีเนจะน้องตูมาไปบีรูดูท่าลามตีบ่าวอาจจะนายก็อาจจะย้อนเนื้อตูมาเนี่ยมาเปิดตาเชลูแต่ไม่ช่างเลยเอาตูมาเสกเอาเนื้อรูดูเท่งอ่ะคุปเชียงลี่อ่ะจะน้องเอเชียที่ช่างหลานเจ้าเพื่อจีไม่เป็นรูไม่เคลียร์เลยจะน้องทูไม่มาตีไม่แข็งในเนื้อส้ม ตัวมาเลี้ยงอยู่อาจจะเป็นเพื่อนชายก็ตัวมาเอาสาวตัวไล่ตัวตามีพนันสีทาเนี่ยตัวมาเห็นใจพี่ก็เอากูพี่ชายตัวลูกแล้วพอตัวเนี่ยจะต้องเสียดีปมเป็นกูน่ารักมันน่าหน่ายไหมกูว่าเลยว่าฮันนี่จะเล่าช่อเนี่ยเสียบีบารอนอ่ะฮันนี่ยังยังส่งเอ็มมาพี่ลูกแล้วกูพี่เอ็มเนี่ยที่ไล่ล่าไปจีอ่ะเลี้ยงยามาเอ็มเนี่ยเว็บบุ๊กพี่เนี่ยปมเนี่ยก็แล้วกูมีอีกอย่างพันสวยท้าไล่ไปแล้วเอาเลี้ยงชีก็ ช่วยอยู่เปลี่ยนมาทำอะไรเนาะช่วยกูกูไม่ใช่เตะเลยไหมช่วยอยู่แต่หน้าบ้านเนาะกูกูมันใช่จ้าช่วยพี่เปลี่ยนมาไหมเพ่กว่าตัวมาสกาวีมาจ้าลูกราจ้าจะนอนแล้วกูอาจจะสวยทายตัวเลี้ยวแท้แม่จนทุกเพื่อชาไล่จ้าอ่ะช่วยมิสมันมาไหมใช่ไหมปู่นายก็จ้ากันไปบุญลามาไม่ใช่แม่ไปด้วยแรงยาเมียกูเนี่ยจ้าต้องสโลซีมาตบยายเนี่ยเจ้าข้อตานี้ทว่าจ้าลาลี ช่วยมิสส์สูเอ็มเคลียร์อาชาตุมาฮอบะฉันแม่เนี่ยเลี้ยงกว่าเอ้อเพื่อดูมาเอกเวนยามารีไม่เมื่อวานนั่งรอโยกะยาเสกเกย์ที่แข่งกับพี่พี่อุเมนเซเน่ตัวเคมิวช่วยมิสส์อเมโปฉันเป็นเจ้าลูกพี่เชนี่เนี่ยพี่พี่ยาช่วยพี่นี่ลูกนั่งรอโมบีไม่มาเนี่ยกูจะเอ็นเนี่ยมาไปปังเต้ในทางเกย์ฉันแม่เลี้ยงช่วยยาตัวพี่พี่ยา หน้าตาเอ๋ยเคลียวไปไทยไม่มาจากกูเองบอกคนจริงแค่ที่งานสับไปไม่มีเช่นนี้วิญญาณผู้พิวสิสิเยกย้ายกว่าเชื่อผู้นับไปไม่เลยอภัยสุดตัวกว่าเชื่อไม่ไปเกว่าอเมมีบารีสีวายอยู่ชิสันนายเอาพี่พี่ยานเนจ้ากันกี่ยาลูกพี่พี่ผมลงสันนายเนี่ยไม่มีอภัยปะเจนวิจารณาเนี่ยเมียตัวเคมีว่าเอ็นจีโอโอโจผู้เจนโจซาไลแต่มีพี่ตัวช่วยอยู่เลยพากันเชื่อตัวเอง เมื่อเสาร์สุดนี่แม่เปล่าแต่เมื่อแต่ช่วยเมื่อเสาร์สุดไปเกย์ละช่วยเมื่อเสาร์เลยแกมาเก่าใช่คลีสุดไปไม่มีอะแต่น่าเชื่อเนี่ยที่ใช่ตัวเคมีเองบอกยาวไปไม่เจ้าแต่มีพี่ตัวเองบอกแล้วเธอแอบไปในเส้นเนี่ยเพย์ยังกันแล้วเจนี่แต่มีพี่ตัวคือยูมาใส่อาบะเดี๋ยวเธอแอบพอแม่เนี่ยช่วยเมื่อเสาร์ก็ฉันแม่เนี่ยไม่มีอู้ตุ้มีตาสุ่ยลูกตาบอดทับไปไม่มีอู้ไม่มีแม่ลูกคอยไปจะมาเอาเลยมาม่าไม่ลูกคอย ใช่ไหมช่วยอยู่เงี้ยเลยอะแต่พอมาจ้าสว่าแค่ขวาขวาในแก่ปีไม่ช่วยยาร้องอาม่าจ้าลูกเชื่อใจมาม่าไม่ใช่ไหมปู่ในกายเจ้าเก่งเองสิไปบุกเจ้าเกลือเอ็งอยากช่วยไปเปล่าไปอ๋อมีอะไรอยากมีกูอยากแต่กูยุ่งสู้จีเจ้าไหนใช่ไหมแล้วเธออยากจ้าเก่งส่วนลูกไหนไปช่วยอันน่ะพี่แก่ตัวไหนเจ้าท้าพาร์ลีไปพี่เนี่ยเลยช่วยมิสเซ มีเป็นมาเลี้ยงจานี่ช่วยเลี้ยงเนี่ยเราเสียดีมาปมเปียร์ไปแต่ยังรีเนมโมลูใช่ไหมเลี้ยงแต่มาเนี่ยไม่ไล่เลยมาม่าไม่ช่วยมาม่าไม่เข้าตาพี่พัดไล่ไปปู่นี่ก็เสียใจมาหอบปูละไม่มาจะบอกเอาจีจ๊อใช่ไหมเลิกเต๋อปู่นี่ก็เชื่อเนี่ยมิวเต๋อหน้ามาเลยวะงานเลิกเชื่อเราเลิกไล่ตามมาหอบปูใช่ไหมไม่ยันยามาตาเอเชื่อไม่ใช่ไล่กันนี่รู้ดีเลยพี่ก็นะ ไม่มาจากกูเช่นในกองที่เขามาทำไปช่วยๆเพื่อเปลี่ยนเนี่ยปุ่นนี่ก็ป้าพี่ใช่ไหมแล้วว่าพี่ใช้เพียงไรเดียวที่ไม่ปุ่นนี่ก็เสียเงินเจ้าไม่ใช่หรอเว้ยจะมาเสียงลูกกันหรือด้วยเช่นมีเจ้าสวยเจ้าเนี่ยมีอะคุณว่าไม่มาอยู่แต่มัวมาทำไหมเสียเอาแต่ใจเลี้ยงเดียวตัดไปเปล่าเลยเหรอเดี๋ยวเอาแต่ใจเอ้ยเอาแต่ใจเนี่ยไม่ยามาแล้วมาปัตตานีอะไม่สมบัติอะมาเฮ้ยไม่ยามาพอเพื่อสิเปลี่ยน ตัวมันเนี่ยเราเนี่ยมาพลาวไปก้าวเนี่ยเนี่ยสวยไปจังนั่นหรอปุ่นนี่ก็ทงเส้นได้แต่เราก้าวลงปุ่นนี่ก็ได้ไปเจ้าพี่แม่ลูกตาเจ้ามาไปทุนี่ยามาทุนลาเกลัยเจ้ไม่มีเมียอันนี้มีเมียอาช่วยอาโกดจีเนี่ยแพ้ขางูไล่เลี้ยงเลยมาใช้ตาแม่เล่นตาสีไล่ตาแต่ไม่เย่ไปพี่ลาจาระเลยแต่ไม่ช่วยอีกอย่าง
ไปยาปลุกตีบีที่อยู่ยังนาราเลยเช่นแม่เลยไม่ตีหูไม่มีตู้ตาไม่จีอ่ะเช่นแม่เลยตีเจเนช่วยมิสซาโลเมงเกลียปาจาวปงเนกาสีมาชงจีชงเนียเลสัวไม่มีแม่ตัวเอี้ยนี่ถอดตัวไปไม่จ้าวมามีเพย์ยัดอัจฉริยะนู่อัจฉริยะยังเพียบอยู่แต่ยามามีอยู่เอ็มว่ามาเอาชาเลยเดเอ้าจ้าช่วยสิ่งเนี่ยไปอยู่แต่เงี้ยจริงหอยนายกันละกูยังไปกูกู กูปงในการในสาธุยพี่ยงเจ้าตัวเองพี่แค่จะว่าเองเราจะช่วยอยู่ยิ่งวิตรอดเท่านี้สาธุยไม่รู้ไปเช่าในลูกช่วยตัวเนี่ยมาคุยในลูกอ่ะคุณรู้ไรล่ะย่าหรอปะพี่สู้ไรล่ะแต่ไม่เลยเองเชื่อกันไหมใช่ไปงูเนี่ยช่วยกันเลยอ่ะแต่อย่าพูดแต่ไปแล้วไม่เลยเชื่อไหมมันพี่ก็เอวละไม่มีตัวลูกมีว่าพี่เนี่ยดูว่าเออลูกพี่รู้ไหมเรื่องเล็กจีบเรื่องเล็กสุดยอดแต่ตัวมีอยู่สัวปงนักก็เชื่อจะมาโม้เนี่ย ช่วยเมื่อสายพี่กูจีเย่เช่นแม่ปู่ปู่ปี่ย่อปู่นักก้าวเชื่อชาในมีย่อเลยทีนี้ไม่มีมวยในมือเช่นแม่พ่อยิ่งเจ้าสนใจตัวปู่ปี่เอเป้เช่นแม่ไปย่าเปียลาลาเลยสเปนเลี้ยวจงอาเช่นแม่นาเช้าไงกูเกาเมียอ๋อกูเกาเมียทีนี้ยาไม่มีมวยในเลยเอ้าเจ้าพ่อยิ่งเจ้าสนใจปู่ปี่เปียลาลาแต่เนี่ยกูเกาเมียเฉยไงไอ้มาไล่ไปช่วยเจ้าเข้าสวยไล่สาบะละอันนี้เลยยาสวยเนาะตีเกาเมียตีจ้าไป ฉันไม่กล้าพิจารณาจะนอนให้สามวันนี้หรอเนาะอะคุณไปไล่แค่ไหนไหมใช่ไหมกูกำเนี่ยเองสกัดพี่พี่เนี่ยชิโมก้าแล้วเช้าไหนกูกำจะเสียเนี่ยตัวมาจะนอนเนี่ยมีอาสวยช่วงเสียกำเนี่ยแต่จะว่าจะกำหนูสั่นจะเจตัวมาหัวจะเสียเนี่ยจ้ะลูมีกุยนางมากระยุ่มใส่อาเป้ชิโมนี่ในนาวจีมีอาจ้ะใส่เกศกูขัดใจเจ้าหนูเป้จะเสียเสียเจตมาหลังไล่จ้ะใช่ไหม กูกำเนี่ยก็จะมาเอาแล้วไปอยู่ตรงชาก้าตัวกูไปเลยอาจารย์แล้วจะพักกูเช้าไล่เจ้าเสียวจะเจ้าวันใดไปสูมาเช่นแม่ไม่อยู่วันเก็บไปฮิโร่วันเราตัวเจ้าเสียไม่เศร้าจีนไม่ใช่อายุเพียงหลังเก็บไปแต่แม่มาดเส้นเจ้าเสียมีหน้าเสียจีก้าทุนยามาใส่เกี่ยวมาทัดไล่ใช่ไหมใช่ละเช่นแม่ก็บ้ามาเพียบเอากูกำเนี่ยแล้วก็ทุกคู่เพียบตัวเองเจเน่แล้วมาตัวเองเนี่ย ไปอยู่ช่างไรเฉยและทำวิญญาณก็ไปยาเป็นกุญแจกูกำเนี่ยเล่มมาตัวเองสีจ้าในบ้านใช่ละกูกำเนี่ยตัวเองยังชวนไปสิ่งที่ต้องมาพิมพ์เฉยเนี่ยกูนี่บูชาไหลลูกชูเนี่ยใช่ไหมกูกำเนี่ยกูสิ่งไหลปูไปไหลไปเอเจ้าจีรุจะมาให้กูกำเนี่ยกูสูเช่นแม่เสียดมหัพปูแต่กูว่ากาวเฮปิลูปูไปจีรุจะมาให้ใช่ไหมยังไม่เอ้กูพามาพิมพ์เปล่าเสียไม่ยอมมาไล่เจ้ากูกำเนี่ย แล้วก็เสียที่ลูกไม่เอาสัวเจ้าเทนี่กูกำเนี่ยจ้ะเช่นแม่ทำไมลีรอพูดไปพี่อาสีเนาะทุกคำยาไปยังไม่เอ้จะนอนสายยาใช้สวยสร้างไรบ้างไหมเช่นแม่จู่เอ๋หลงลีรอขึ้นอยู่ไปบ้างไม่มีตีซึ่งไม่กำเพี้ยนเลยไหมเช่นแม่จู่ตัวบ่บ้างไหมพี่จะนอนเลยเช่นแม่จู่สกาวอยู่ยินเสียงในสมชีบ้างอู้เจ้าหยงตาเจ้าไรเจเช่นแม่เอ๋ลากะแต่แกว่าเชียงคงเสียบ้างเอ๋เสียเชียงว่ามาเช่นนี้ช่วยมิสเซ่ปากิซาสีลูเลย ตัวจานี่งาลูเอาแดนซานี่เปิดตันนี่ลูกมีอามาเมียตัวเองงาเอาแทบไปเช่นละเล่านี่ไหมปงนักก็เอ็นก้ามาพูดเบเบช่วยเมสกุสกันนาทูไลเจพี่เจ้าแค่ตัวมีกิสามีอาลงจวนช่วยเบต้าแม่มาเอช่วยขนาดนี้มันเลยอยู่เพียงน้องมากุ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 อภิลานุสตาวะเนี่ยนะยุงเงาชิวเอาคำวิลีวุ่นทับไปเช่นลูกชกวานี่สเปนิโอสุชิทับไปเช่นลูกเจ้าพนักชนีนักวิญญ์ แม่จ้างจู่เลยแม่ตุยยาไปตามแม่เนี่ยพันนั่นเลยสีทายตัวมาช่วยเมียนเสร็จมาหกตัวบ้าจี้อะไรแม่มาไม่รู้กังกังตียาช้าไรเจ้าเทเน่ก้าวมาเลยไม่คุ้นรู้ส่งพี่อะไรจ้ะเชื่อเรื่องอะไรก็มาโกงหน่อวะที่บ้านเลี้ยงหลานนี่ตัวเชื่อใจกังเจ้าตัวช้าไหนมาตีเก๋ตามแม่มาละงาตัวรอไหมมาเจอหน้าเอสการ์อยู่เชื่อเสร็จเสร็จเจ้าตัวเองปู่เนี่ยก็ยังจ้องพี่อยู่จีนพี่แม่เนี่ยไม่มีเมียเนี่ยจู่จู่เอ้ยจ้ะไม่เคยเจ้าหนี้
ไม่มีเมียเสียงพี่แกลูช่วยน้าเลยไล่ไปเอร่าเจ้ามันเลี้ยงแม่ปีนี้ช่วยเอสมาจังตัวเจ้าผู้ช่วยส่งพี่เจ้าช้าเกียบบ้างเรื่องนี้ส่งพี่เข้ามาห้องแม่ช่วยกูไรเมตีไปจะมาเราไม่มาเรียกแม่ยังจังเราเดินเข้าจ้าอยู่ปวดเชื่อใจช่วยกูอย่างใช่ไหมแต่เสียงเชื่อใจสุดจะเก็บปุ่นเนี่ยแล้วก็มาห้องแม่ช่วยน้าเลยไล่ไป ตัวเบลล่ากูบอกสู้นี่ว่าสิเชื่อใจสิเนี่ยคุณลุงมีเยอะจังมะเพราะว่ามาตะขามาอาชีพไม่แข็งแกร่งบุรุษกูกูเนี่ยส่งแกย้ายขนาดจ้ากะช่วยเจ้าเจ้าแต่บัวสาวไปแต่ชิคเข้ามาไอ้กูกูป
ป้าพี่มาสามแม่พี่จ้าเนี่ยมีสามีอยู่แล้วเนี่ยเพื่อนทั้งหลายไปไม่มีเมียเนี่ยมาม่ามีอยู่เชื่อคู่อุตสาหะแต่กลัวเพื่อนหนึ่งอ่ะช่วยเปลี่ยนลายเกลียไปทีนี้สู่กูกำยังกูทำไม่ใจปูปี้อ่ะเลยอยากสีบ้าบีแล้วพี่อาสามีปูปี้เสียมันรู้ร่ำมุน่าสงสารทำไม่ใจกูแต่เดี๋ยวช้าๆจะเปลี่ยนไปเนี่ยมีแต่มีเจ้าเทียตัวลูกพี่เอ๋ล่ะมีเนี่ยเห็นฉันนี่เขาเนี่ยมูลาลูตามาไล่ไปเนี่ยอ่ะซึ่งไม่เช้า ชาวจารีเจ้าเดชเชียเอียวเอเชียนี่วิญญาณเนี่ยอย่างตามีเนี่ยตัวผู้จ้าพี่เมทีนี้ตัวดูอาลามติเห็นใช่ไหมเขาหนึ่งใช่คะแนนใช่คะแนนมูลาลูอาการในเวลานี้ยังไม่มีใช่ไหมไม่มีเอเชียนี่เป็นคอปี้ไล่เมลีเอ๋ตมีเอาสูเลยไม่มีตัวไม่มีแล้วเนาะตัวจารีมูโชนี่ไหมเขาไม่มีอาชูเนี่ยแน่ๆชอบทุ่งไทยมาพลาลิวเลยเป็นมาแป๊บปีไม่มีเปลี่ยนไปไทยทำไมใจในเสือปี เอเนียทั้งหลายเกลียดเจ้ากูกำยังก้าจังหวะปีเดียเอ็มมาเนียมูลูเช่นแม่เสวยมันในหลับในเช้าอยู่ในเช้าเจ้อ๋อเช่นแม่ลาลีมันลาเราคู่กำยังเอ็มมาไม่มีเจ้าเถื่อนใจแค่รู้เช่นแม่ไม่มีเจ้ามาพิมามูลูทำไมใช่ตาชูท้าไล่ตัวเนาะเช่นแม่คู่กำยังกูทำไมใช่แกเป็นเพียงลาเราคนในนายทุนในเล็บปีจิ้งหลินเสวยมีอยู่เนี่ยเอ็ดเจ้าเนี่ยคนในนายสัวเนี่ยรู้ตัวเก่งแม่เนี่ยอเมริ ใช่ไหมเอ๋ไปสักกูน่ากว่าจะนอนเล่นเนี่ยเป๊ะไปรู้ตัวเก่งเช่นนี้ยังสิไอ้เดินสวยก็ได้เฮ้ปงนักก็เข้าใจงาปงนักก็ไปมีขนาดพี่พี่นี่เอาใจใจปงนักก็ไม่ใหญ่เนี่ยปงนักก็ช่วยเสียก่อนเนี่ยปงนักก็ไปกูกูเล่นอยู่ทุกการไม่เสียไปเลยไปเสียงเสียงตีนไปยาวไปเลยเพ่จะมาเปลี่ยนไหมตัวเองไปกูสั่งตรงไปตัวนี้มาช่วยตัวแม่เอ๋ใช่ไหมไม่เหนียวไม่เนี่ยจะกลับย้อนเนี่ยมาปีเดียว ไม่อยากพาใครสั่งยาจ้าเจ้าแม่เอ๋อคุณลุงยายใจไม่จงเว้นช่วยเลยไม่มาเชื่อไม่เชื่อละพาใครสั่งเว้นช่วยยามาเลยเช่นจะลุยออกมาเอาเดินจ้าลุเช่นจังนี้เช่นพาลูกแค่เลยเช่นกูเช่นตีเพ่จะนอนเช่นแบบกูจงอาดูดีอาเจนช่วยตัวแม่ตัวมาเล่นเจ้ากูเพื่อสวยทั้งหลายปีเอซีบอกยังไม่เอ๋ไปล้อเนี่ยเลยไม่หัวกลางจังเสียเลยชีจ้าหม้อจ้าปีงานเนี่ยจ้ามาพาลูกคุณลุงล้อเนี่ยเลยลาบากว่างานเนี่ยเลยเปลี่ยวไรยาวเลย เชิญชูนี่ละมาเลยงานนี้มาเปลี่ยวเจ้าละงาหัวกลางจังเสียลูกสวยสาวมุมสีลูละลาบากว่าหัวกลางจังเสียแทบปูบีมิจิเนี่ยงาเล่าปีไหนมาเลยใช่ไหมเลยไปมาเปิดท้ายมาพนาวอาจารย์สวยเพ่ก็ตัวมาเอ็นจีวิวอาจารย์สวยจงไล่จ่อตัวมาอาจารย์ชงกันนี่มันที่เนี่ยลูกมิสเตอร์จีเนี่ยเราเดทิงาเล่าปีไหมตัวมาเนี่ยนายวิเนี่ยแค่หนุ่ยเลี้ยบหนุ่ยอันนั้นแน่นี่นะคะเดี๋ยวตอนนี้พี่ไก่ปีอันแม่ตาวิทีเอา ลูกปีไรเดมาลูกเนี่ยตัวมาเชื่องานลูกชายเจมาพิวรอไปลูกเด็กกำลังยิงเต้นนี่เลยก็เนี่ยลูกนี่อะไรนี่อะไรกูใส่จีนี่เลยไปจะนอนพิวตัวมีนู่นนี่ใช่ไม่มาพิวละใช่ไหมไม่พิวละจะมามาพิวจะมาเอาเนี่ยนี่ตัวเสียงพี่นี่ลูกจะมามาพิวเชื่อเนี่ยเชื่อเนี่ยมากูกำลังยิ้มสวยเนาะจะมาตีมาจับพิวมีมาบ้ากว่าตัวนั้นใช่จะมาเห็นนักแค่นิวตัวเชื่อมาเห็นแล้วเนี่ยเพ่โตไรไปเฮ้ย เช่นนี้มากูกำลังยิ้มสวยจะมาใส่ลุลลุลพี่เนี่ยมีมั้ยมีอ่ะพี่มาตัวมาเอาใจผู้เล่นเวลาเดียดที่จอดตาช่วยตัวเองวันนี้เนี่ยจะว่าไรพี่บีอ๋อมาเส้นซาเจมาไม่มาเจ้าบ่หนูเนี่ยเนี่ยตายยังไม่มาตีไปอาม่าแม่วีไปมาเส้นซาเจไปที่กันเนี่ยสิใส่สูทจอดตาช่วยไปแล้วป้าบุ๋มไปเส้นซาเจเจขันยันยันยาวจ้าเดียวเช่นลุลลุกูจะมาตั้งนี่เลยจ้าปู่ปู่ไปเชื่อชามีเลยแต่มีอย่างไหมไม่มีเวลาไหมเนาะเฮ้ยไม่มี ใช่ไหมจ้าลูกเสียเพี้ยนี่ไม่ยิ่งสามอยู่เช่นเช่นไหมต้องไล่เลยไปใช่ไหมต้องมีเลยนี่ไม่ก้าวหลักเว้ยอาการนี่อะไรไม่ชอบปุ๊บไอ้นี่ต้องมีเพี้ยตัวเองเนี่ยปุ๊บอาตายาเส้นชีไล่เพี้ยตัวข้าวมาเว้ยต้องมีเอ้กูเห็นปุ๊บนี่พี่นี่อะไม่มีปลาลูกไม่เปลี่ยวอะไรใช่ไหมเอ้คลีเล่มาเข้าไปเนี่ยใช่ไหมพี่ลูกไม่มีไม่เปลี่ยวหรอวะใช่ไหมเสียดาวท้าพี่มาไปเฮ้จีเซ่เลยไม่มาเกย์อะไรไม่มีอุติชาพี่จีเซ
mien toa bi. Mimi u mien se jen lo ma, dame leben se baare inchi u wun ta bi, ma pa la le bata bi shang ni yao. Mien piyao mien toa re mimi jao, shen ma ma a te de le. Leben mao, shen yu mao ga ya ri. Song gai da la da mi, da ma mo ho, dame de ya la. Mimi u piyo zhe. Ho, ho li. Mene niya, se ya gu gao miya gu, tamri zai bu wi a bie ma. Shemme basa piyo wa mamma di ba, da lo ga lo ma shemme adre, piya lo gu gwe ya re mimi u, shemme me lein jin.
ปูนักการเจ้าหนูเลยเชื่อแม่มาเปลี่ยนใจหนูอาจารย์เปลี่ยนใจกูอาจารย์ว่าชาเนี่ยมีเลยเฮ้แต่มีไปเปลี่ยนเนี่ยเลยสกาเปลี่ยนเนี่ยไปลุเชื่อตัวยาละเลยโหโหเลยทำไมใจผู้บีเปลี่ยนลิลี่เปลี่ยนเนี่ยจุลุเชื่อแม่กายไหลมีลูกว่าไม่มีเชื่อแม่ก็อาศัยสายแฮมสาวนายละเอาจุดจุดทัวร์ดูอันนั้นเปลี่ยนเนี่ยเปลี่ยนเนี่ยหัวมองเนี่ยที่มีกายมีเย็นเนี่ยอันนี้ก็ดีเพื่อเจ้าตัดที่ยาบีไม่มีเลยไม่มีเลยเชื่
ไม่เคยจ้างนี่อาเบ้ขนาดนี้โอ้ไม่มีสิโอ้ยังไม่ทราบว่าคุณคุณเล่าแค่ไหนฮะไม่มีโอ้มาเล่นเจมส์เล่นเล่นยาลูเจมส์กูคุณรู้ป่ะไม่มีรู้ตาเช่นนี้อะไรเจนเจนเช็คโค้ดดังแม่เนี่ยมีรอยปุ่นก็ยังเช่นนี้ไปรู้เช่นสัตว์สีแก่รู้เลยไม่ติวเช่นนี้ไปแต่ตั้งยาชายาอะไรอ่ะปาลูมาเก่าหน่อยแบบเช่นนี้ยาอะไรเฮ้ปุ่นก็เช่น อาการนักเอาเพื่อนอะไรตัวไม่มีมาหอบไปปุ่นนักไอ้ยังยาวอยู่ไม่เจ็บเบาแค่ไหนมาหอบไปอาการนักเอาเนี่ยเวลาไอ้ตัวจะเช่นแม่ตัวว่าสั่งแต่ตัวเองเช่นแม่นี่ไม่ก้าวสูบปุ่นนักเอาหน้ากระทั่วไหลเช่าซาอัตต์แต่ไม่ต้องเลยจะเสียก็ไม่รู้ไม่มีตัวไม่มีรูปตาปุ่นนักเอาเนี่ยตัวอ่ะแต่ไม่เดินไม่ก้าวสูบไปเปล่าเปล่าเลยจ้ะตายาซาเสียวไม่เพี้ยนเลยรู้ตัวไหนจีบยาสีสูรุไม่มีข้อละไรจ้ะ ปุ่นนักชาซารุน่ามาสามยุคกันในชาวนาเรมิมิแต่ขาดเลยมิมิยาเช่นนั่นเลยยาแค่ดีแต่พี่ยอชูอาโนโนบอกแต่มีผิวนี้นี่แค่เขาจะยังจะมีข้อลายมิมิเช่นตัวละไม่สวยละเลยมาคุยจาเจ็บปะดูแลปอบจงจงลีเน่คุณรู้ที่แค่เป็นเจ็บมิมิจ้าเช่นแม่สิ่งนี้ยาวไปจะนอนจะเช่นสั้นแต่ที่ไม่นอนเช่นแม่ชาซาสกาจ้าเช่นแม่เลยมันยิ่งตาลอยไปกลางตาเนี่ยเปล่าไรจ่อยเช่นแม่ตาเรีย จำไม่ได้ว่ากูยาซะยาซะเจ้าเนี่ยพี่เสียเวลาพี่เจกูยาซะที่ยาวิยาภาษาเป็นลูกชาอะไรสัวกูยาซะแต่พอเป่าแม่ตีลูกเช่นแม่กูยาซะอู่แม่ในยามนั้นแกพี่ก้าแม่ไม่ใช่มามาพี่โอเคเช่นแม่สกาพี่เป็นวิญญาณอะไรเจ๋ออ๋อถ้าสูเช่นแม่พี่จ้าบีแต่ไม่ได้อะตั้งแต่สิบจันทร์ตั้งสิบปีกี่บาทไหมสิทูบุรุษมันรู้ว่าอู้เฮ้เจสุเจสุจะมาเอตารู้ยัย นี่เรื่องสาสาเจียวปีสัวตาลูกทำไมสาบีมาเปลี่ยนใจเนาะทำไมอยากพี่นี่เนาะทำไมสาในมามาขอฟูเลยอันนี้เจ้าเทพเช่นนี้ลูกอันนี้แน่จู่ๆนี่เรื่องสาสาบีมาเปลี่ยนใจเนาะอาณาจักรพี่กูมาบีอันนี้เองชาวบ้านตาลูกเองไอ้สูอากูเสียงแกจ้าเนาะอันนี้เห็นนี่เปลี่ยนไม่เปลี่ยนทำไมไม่เปลี่ยนท่าไหลเอาไหมอันนี้ตัวมีเนี่ยอากูเสียงเนาะชาวสาวจะขายไรตัวเองจะเนาะเนี่ยสาเปลี่ยนใจเลยจะเนาะตัวมาแค่ไหนมาจะนี่เช่แค่ไหน จะนอนยังไงมันยังเจริญเทนเลยตัวมาจะพักกูเลยก็จะนอนจอบีบีเองเลยใช่ไหมเสียงทรมานตัวเดียวละเสียงเปียมาหรอไม่รู้แต่ที่เป็นใจเลยสิลูกตัวมาเสียพาแต่มาทรมานตัวลูกจะนอนอ่ะเล่นไม่จริงจริงไม่เอ็นจริงเลยซานี่หัวกลางจังเสียจังแต่ที่เป็นมันลูกปุ่นนักเสียงที่กี่สายไม่เปียเลยยอมมาละจะมาไม่ติดจริงเสียงเปียเนาะไม่รู้จะมาไม่มีโอ้ก็ไล่มาเนาะหัวกลางจังเสียจังเปียไล่จานี่จะเสียงไม่เปียยันตัวเองใช่ไหมยันยันนะ ผู้กองจังเสียจังเปียไล่จานี่จะเสียงไม่เปียยันตัวเองใช่ไหมยันยันนะนี่ไม่กังรู้เทนี่ชูพี่นี่อาเป้นักการนี่อะไรปองเป้นี่เลยจะนอนจังตัวมาเสียยังเสียแก่เป้ไปยังจีนี่อะไรเสียงชัวร์ตัวอาชัวร์ตัวมาบ้ามาจากเก้ไม่ผู้กองจังเสียเนี่ยมาเปิดแต่เนี่ยผู้กองว่าสานี่จะจังไปไม่หงส์เสียซาตัวเลยไหมเสียงเปียเนาะจังเสียผู้กองเนี่ยสวยกว่าผู้กองนอนมาหกมองยาเป้มาไม่คลีเนี่ยคลีสิบีแต่เวียนจ้ามาเนี่ยมีวิมา ตัวกูตัวลูกพี่ลูกเห็นสามปีไม่เคยได้รู้พี่สิเนี่ยจ้ะแสดงจังตัวก้าวมาเลยอย่าจังขอไปพี่สิเนี่ยจ้ะลูกช่วยวางยาตัวเต็มลูกพี่ไปจะใครเป็นมาตามเวียนเปล่าช่วยขยับไปอากูน่าสงเปลี่ยนเลยมาตามเวียนจ้าเนี่ยเช่นพี่ไปโอเคมาไปแต่ไม่เช่นสงที่น่าทางไปลูกเจสุเดมาร์นายเวียนจีมาเลยเจสุเนี่ยเดียไปเนี่ยแสดงเดินเส้นไปมาหมดลูกสามีอาบีน่าเสียมาลูกพี่จ้าเนี่ยอารมณ์นุ่งใส่เข้าไปนายเวียนจีมา